কই রে গজবা মোটা লড়কা গায়ে বসে কি কবে আপা তো বুঝি নি সামান লই কাকস অকর সে কাকস অকর সে কাকস ও বুঝি শোনাই বুঝি গেলি বুঝি গেলি আমার কাছে এক আইডিয়া কি আইডিয়া ও পোন দিয়া হ্যাঁ ও নো এটা সে কি নিকলা যা मिले खातिर आइले हमरा दादा हो मिले खातिर आइला हमरा दादा हो तो हमें की करबे रुक हमें कुछ करके ओह नो ताकि बोले बाबा को राय दे न मिलन वाला दे ही दे बुआ हमें यही जानवा तो दे ही दे बुआ हमें यही जानवा Up on this spot. 'Cause this spot's the hottest spot up on this spot.